এহন এই মেরাজ লইয়েরে এখতেলাফ, তাও মুসলমানর ভিতরে, হিন্দু বৌদ্ধ খ্রিস্টানর ভিতরে ন। মেরাজ ইয়ান লইয়েরে এখতেলাফ। কিল্লে? হদ্দে বা অনরা যে মেরাজ, মেরাজ গইত্তে লাইগ্গুন। কোরআন শরীফর 30 পারার ভিতরে উগ্গা লফজ মেরাজ তোঁয়ারা তোয়াই দিত ফারিবা নি? আচ্ছা, ভালা হতা। কোরআন শরীফত মেরাজ নাই। কি আছে ইয়ান হঅ। হদ্দে কোরআন শরীফর মইধ্যে আছে দে আসরা। হরিলে, সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামে ইলাল মাসজিদিল আকসা। আল্লায় নবীরে বাইতুল্লাহ শরীফত্তুন বাইতুল মুকাদ্দাস ফইয্যন্ত সফর গরাইয়্যে, সায়ের গরাইয়্যে। ইয়ান কোরআন শরীফত আছে। কিন্তু সশরীরে আসমানি জগৎ ফার গরাই, লামকানত লই যাই, সশরীরে আল্লাহর লয় দেহা গরাই, বেহেস্ত দোজখ সফর গরাই, মক্কা শরীফত ফেরত দিয়ে দে, ইয়ান তো কোরআন শরীফত নাই। এহন সুন্নি যিউন, ইউন যদি মুলই সাব নয়, ইতারা হইবো দে অয়, হতা তো ঠিক, কোরআন শরীফত নাই বুলি হর। আচ্ছা, অনরা আইয়্যোন এলা, শরীয়তর দলিল শুধু কোরআন শরীফ না হাদিস শরীফও? হাদিস শরীফ শরীয়তর দলিল, কোরআন শরীফ শরীয়তর দলিল, এজমা শরীয়তর দলিল, কিয়াস শরীয়তর দলিল। চারগো দলিল আছে শরীয়তত, আদিল্লায়ে আরবা। এবেলা মেরাজ কোরআন শরীফত যদি বয়ান গইত্তো যায়, কোরআন শরীফেদি খুব সংক্ষেপ, সামান্য হতা আল্লায় নবীর লয় হইয়্যে। আঁর নবী ইন বেগ্গিন জানে দে, ইয়ানরে বিস্তারিত বয়ান গইজ্জে যে, ইয়ান সম্পদর দরকার আছে, আছে না নাই? খাজা আবু তালেবে বুদ্ধি গরি এন উগ্গা ধনাঢ্য মাইয়াফোয়ারে শাদি গরাই দিয়ে, যেবার নাম মা খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। ইয়ান কিল্লে? কাফের অক্কলে হদ্দে, আল্লায় নবুয়ত দিলে উগ্গা ডঁর মাইনষরে দিত ন ফারে না। উগ্গা গরিব মিসকিনরে কা দিলো? কোটিপতিরে না নবুয়ত দিবো। ইয়ানর উঅর তারা ফখর গরের। ইবা গরিব মানুষ, ইবারে আঁরা নবী মাইনতে রাজি নাই। ফইসাওয়ালা অইলে না। তো মা খাদিজাতুল কুবরারে যেতে শাদি মুবারক গরাই দিয়ে, তে একদিন ইয়ানর জোয়াব দিবার লাই মা খাদিজা সুন্দর এক্কান খানা ফিনার আয়োজন গইজ্জে। গরি বড় মানুষ বেগ্গুনরে দাওয়াত দিয়ে, কোটিপতি অলরে দাওয়াত দিয়ে খাবাই দাবাইয়েরে পর্দার ভিতরে তাই হদ্দে, অনরার ভিতরে একজন মানুষ আত তুলিত ফারিবা নি? আঁই খাদিজাত্তুন বেশি ফইসা কাত্তা আছে, ইবা এক্কান আত তুলিত ফারিবা নি? এডিল্লে বলে কেউ আত তুলিত ন ফারে। এডিল্লে বলে কেউ আত তুলিত ন ফারে। একজন মানুষও আত তুলিত ন ফারে। তইলে বুঝা দে, এদিন স্বীকৃতি ফাইয়্যে দে, বড় ফইসাওয়ালা যিবা ইবা মা খাদিজা। সুবহানাল্লাহ হঅ। তই মা খাদিজা হদ্দে, ফইসাওয়ালা তোঁয়ারা উনো, আঁত্তে যেতিক্কিন ধন আছে, দৌলত আছে, বেগ্গিনর মালিক আজিয়েত্তুন আঁর নুরুন নবী। আঁই আঁর নবীরে সমস্ত দৌলত বেগ্গিন হেবা গরি দিলাম। আজিয়েত্তুন আর কিছু নাই, বেগ্গিনর মালিক নুরুন নবী। অনরা ফোয়া অলরে, বউ অলরে এই সম্পত্তি হেবা গরো দে, হেবা ইবা এত্তুন আইস্যে দে। মা খাদিজা রসুলরে হেবা গরি দিয়ে বেক্কিন। সমস্ত দৌলত হতর কোরবানি দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। অনর বিবিত্তে আধগানি জমিন থাইলে, অনর নামে রেজিস্ট্রি দিতে হইলে জীবনভর দিবো না? কিন্তু আঁর নবীর বিবি মা খাদিজাতুল কুবরা সমস্ত দৌলত বেক্কিন জনগণর সামনে নুরুন নবীর কদমত ওয়াকফ গরি দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। খালি এত্তুন আর হনে হইত ফারিবা, নবীত্তুন বড় ফইসাওয়ালা হনে আছো? আসলে ইয়ান দুনিয়াবি হতা আরি। আসলে নবী কি দৌলত চাইয়্যে না? নবী দৌলত যদি চাইতো, যদি হয় আল্লাহ, জবলে আবু কুবাইসরে স্বর্ণর ফাআর গরি দঅ। আল্লাহ, তুই জবলে রহমতরে, জবলে সুরুরে, জবলে নুরুরে, তুই অ খোদা স্বর্ণর ফাআর গরি দে। আল্লায় দিবো না ন দিবো? আত নামাইবার আগে আগে দি ফেলাইবো। সরকারে আলা হযরত হদ্দে, اور جس طرف ہاتھ اٹھایا غنی کر دیا ہے، وہ رحمت کا دریا ہمارا نبی سب سے۔ ہمارا نبی سب سے بالا ہمارا نبی۔ দুনিয়ারে বুঝ দিয়ে, আর কাফের অলর জবান বন্ধ গরি ফেলিয়ে। আর কিয়ায় এ ফইজ্জন্ত আঁর নবীরে গরিব হই ন ফারে। বড় গরি হঅ সুবহানাল্লাহ। হুজুর বলে এই ইসলামর দাওয়াত দিতো গেলে গোফনে গোফনে কাফের অলে এবারে রক্তাক্ত গরি ফেলে। বড় নির্যাতন গরে কাফের অলে। তে আইয়েরে ঘরর দুয়ারত গরি, দুরু গরি থিয়াই থাইকতো আঁধারত। হতি হষ্টর জীবন গেইয়ে। মা খাদিজা হয় দে, আঁর নবী সকালে বাইর অইল দি, আইজুকা ঘরত ন ফিরের, কি সুন্দর চেহারা মোবারক, আল্লার পৃথিবীত এডিল্লা সুন্দর আর উগ্গা নাই। সুবহানাল্লাহ। তো বার মিক্কে ঘরর দুয়ারত আইলে, উগ্গা খুশবু আইস্তো দে, মেশকো আম্বরর খুশবু। তো মা খাদিজা হদ্দে, এ খুশবু আঁর নবীত্তে ছাড়া আর কেউত্তে নাই। নিশ্চয় নুরুন নবী এডে আশেপাশে হনো হাইদ্দে আছে, ঘরত ন আইয়ের দে শরমে। ঘরত্তুন নেলি খুশবুয়ে খুশবুয়ে যাইয়েরে বেড়াইত ধরি ফেলাইতো। ধরিয়েরে ঘরত আনিয়েরে সুন্দর গরি, ঠান্ডা খালে গরম ফানি, গরম খালে ঠান্ডা ফানি দি, ভালাভাবে ফইজ্জা ফরিষ্কার গরাইয়েরে, সুন্দর গরি বিছানা দিয়েরে, বিছানাত বোয়াইয়েরে, ভিতর কুলুত্তুন যাই গরম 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 খানা ফিনা আনি দি, ঢাকদি বই বই খানা ফিনা দিয়েরে, এনকি মাছ দিলি কেডাইনও বাছি বাছি দের, সুন্দর সুন্দর জবানে কথাবার্তা হর। আতিক্কা নুরুন নবী আতত্তুন খানার ঘরত রাখিয়েরে, বিবির চেহারা উজু চাই হদ্দে, বিবি রে, আঁত্তে মাও নাই, বাফও নাই, আঁত্তে নাই বুলি হইতে আফনজন কেউ নাই। আল্লায় তোঁয়ার মতো একজন আফনজন মিলাই দিয়ে দে। তোঁয়ার কথাবার্তায় আঁই এত বেশি মুগ্ধ অই গেই দে। ও বিবি, আঁর সারা দিনর দুঃখ কষ্ট বেয়াক্কিন ঝরি গেইয়ে। বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই যার ঘরত উগ্গা নেককার বিবি আছে, ইতার ফোয়াল্লাই ঘর ইয়ান বেহেস্ত। زنِ بدخو سرای مرد نیکو، هم در عالم است دوزخ او۔ যার ফোয়াল্লাই উগ্গা নেককার বিবি মিললে, ইতার মইধ্যে ঘর ইয়ান বলে বেহেস্ত। আর যাল্লাই উগ্গা বদকার বিবি মিললে, ইতাল্লাই দুনিয়া ইয়ান সরাইখানা, ইয়ান বউত জাহান্নামর এক্কান টুকুরো। মানুষর সারা দিনর দুঃখ কষ্ট শান্তি ফায় দে ঘরত আইলে, ঠিক না বেঠিক? বউ ফোয়ার চেহারা দেইলে শান্তি ফায়। এতাল্লাই এই মা খাদিজা বউত দিন বাদে এই ঘরর মইধ্যে তিন্নো মরদ ফোয়া, উগ্গার নাম কাসেম, উগ্গার নাম তৈয়ব, উগ্গার নাম তাহের, রিদওয়ানুল্লাহি তাআলা আজমাইন। আবার চাইরগো মাইয়াফোয়া, উগ্গার নাম জয়নব সৈয়দা, উগ্গার নাম উম্মে কুলসুম, সৈয়দা রোকেয়া, উগ্গার নাম খাতুনে জান্নাত মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা। আহা, এই সমস্ত ফোয়াছাইয়ুন ফেলাই মা খাদিজা বলে হঠাৎ গরিয়েরে এন্তেকাল অই গিয়ে গই, ইন্না লিল্লাহি। হুজুর হাঁদের, বেশি বেশি হাঁদের। ঘর কেনা আঁধার অই গেল। আঁর নুর নবীর দুনো চোগর ফানি ফরদ্দে, সিনা ভরি যার। শেষ প্রান্তে খবর হড়ে দিবো কাফের রাজ্য, ফাআরর সিঁড়ির উঅর উগ্গা ফাত্তর হাডি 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 হয়েকজন সাহাবা অইয়ে দে মাত্র ইসলামী দল, ইতারা যাইয়েরে কবর কুরিল, কবর কুরিয়েরে এলা যেত্তে বলে সুন্দর গরি গোসল দিয়াইয়েরে লই গেল। এত্তে জানাজার হুকুম ন আইয়ে, জানাজা ন আইয়েত্তে যেত্তে বলে কবরর ফার লই গেইয়ে, সাহাবারে, আঁর বিবিরে দফন ন গইজ্জুম, রাখি দও। আগে হন কবরত আঁর খাদিজা কিয়ামত ফইজ্জন্ত থাকিবো। আঁই কবর ইবার মইধ্যে একবার নামি চাইয়ুম। আল্লার মাহবুব রসুল বলে ইবার ভিতরে নামি গেইয়ে। নামিয়েরে চারিডদি চাই চিতিয়েরে উগ্গা মইয়তরে যেডিল্লা শোয়াই দে, আল্লার নবী বলে কবরর ভিতরে এডিল্লা শুই গেইয়ে গই। অনেকক্ষণ শুই থাকনর ফর ফিডেদি মোহর নবুয়ত আছে দে, ইবা যেত্তে কবরর লই বাজি গেইয়ে, লামকানর খুদাত্তে রহমতর দরিয়ার জোয়ার আই গেইয়ে। সুবহানাল্লাহ। ডাক দি জিবরিল দৌড় দে, আঁর বন্ধু খাদিজার কবরর ভিতর ফরি রইয়ে। এবেলা যাইয়েরে হই দে, ইয়ান আর কবরস্থান ন, ইয়ানর নাম রাখিলাম দে আঁই খুদায় জান্নাতুল মুআল্লা শরীফ। মা খাদিজার কারণে এই মক্কা শরীফর কবরস্থানর নাম অইয়ে দে জান্নাতুল মুআল্লা শরীফ। তখন বলে রসুল খুশিয়ে উডিয়েরে চোগর ফানি ফুছি, সাহাবা, এলা আঁর বিবিরে শোয়াই দি মিক্কা দও। কিয়া? অ রসুল, এতন হাইন্দন দে কিল্লাই? হদ্দে যেতক্ষণ আঁর খুদায় আঁর বিবির কবররে বেহেস্ত ডিক্লারেশন ন গরে, এতক্ষণ আঁই ন শোয়াইলুম দে। আল্লাহ যেত্তে বেহেস্ত ডিক্লারেশন গরি দিয়ে, তখন শোয়াই দিয়ুম দে। অ সাহাবা, ইবা আঁর হডিল্লা বিবি জানো, যিবা আঁরে ধন দিয়ে, দৌলত দিয়ে, জীবন দিয়ে, যৌবন দিয়ে, বেয়াক্কিন আঁই নবীর কদমত কোরবানি দিয়েরে। ইবা আঁর কদমত কোরবানি দিয়েরে, আজি দুনিয়াত্তুন ফর্দা অই গেইয়ে দে, ইবারে আঁই কি দিয়ুম? এতাল্লা খুদাত্তুন এক্কান বেহেস্ত খুজি লই দিয়ি দে। ইন হনোদিন দুশমন রসুল অলে হইবো না? খালি নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা কুলুপ গরো। মা খাদিজা যেত্তে এন্তেকাল অই গেল, হুজুরর ঘর আঁধার অই গেইয়ে। বাড্ডদি মহব্বত গইত্তো দে উগ্গা চাচা আছে, যদি ইবা কলমা ন ফরে, খাজা আবু তালেব। হঠাৎ গরি ইবা বলে এন্তেকাল অই গেইয়ে। এহন ঘরদিও আঁধার, বাআরদিও, ওবা মাইত্তো না, ঘরদিও আঁধার, বাআরদিও আঁধার। কাফের অলে নির্যাতন গরের, মক্কা শরীফত তো হনো শান্তি ন ফার। শেষ প্রান্তে রসুল হদ্দে, আঁই আর মক্কা শরীফ থাইকতাম ন। তাইফর জমিনত যাই অইলেও ইসলামর দাওয়াত দিত ফারি নি চাই, ইসলামর দাওয়াত্তান তারারে ফোঁছাইত ফারি নি চাই। তাইফর জমিনত গেইয়ে দে, এডেও তারা বেশাবেশি নির্যাতন চালাইয়ে দে। এক পর্যায়ে রসুলে পাকর মাথা ঠাস গরি ফাড়ি ফেলাইয়ে। নাউজুবিল্লাহ। নাউজুবিল্লাহ। রক্ত ফইজ্জে দে, চিচ্চিরে দৌড় দিয়ে দে। আল্লাহ হদ্দে, জিবরিল দৌড় দে। বন্ধুর এই নুরানি খুন মোবারক যদি তাইফর জমিনত ফরে, আঁই কিয়ামত ফইজ্জন্তল্লাই মৃত ঘোষণা গইজ্জুম। ফল ফুরুট অইতো ন, খানা ফিনা তৈয়ার অইতো ন। তুই অ জিবরিল দুঁরি যাই, আঁর বন্ধুর খুন মোবারক এক্কানা সামালি ফেলা। জিবরিলে বলে এত বেশি দ্রুত আইস্যিল দে, আইয়েরে খুন মোবারক ইন সামালি ফেলাইয়ে দে, এক ফোঁড়া জমিনত ফইত্তো ন দে। বড় গরি হঅ সুবহানাল্লাহ। হুজুর বলে বেহোশ অই গিয়ে। সাহাবা হয়েকজন আছিল, ইতারার কোলর ভুতর, ফাআরর জোড়ার ভুতর যাইয়েরে এনে লুকি রইয়ে। শয়তান ফাআরর সিঁড়ির উঅরে উডি এই স্টেজ ফান অইবো, ফাত্তর এক্কান গড়াই দির। ইয়ান গইজ্জাইতে গইজ্জাইতে গেলে নবীরেও ফিছি ফেলাইবো, উয়ার সাহাবা আছে দে ইতারারেও ফিছি ফেলাইবো। আল্লাহ হদ্দে, জিবরিল, তুই তো আঁর বন্ধুর ঢাকে আছস, উঅর মিক্কা চা, ফাত্তর এক্কান আইয়ের দে। ইয়ান আটকাছো না। এই এতর এক্কান ফাত্তর দিয়েরে, ইয়ানর তলদি ঠেক দিয়ে দে। আল্লাহর কুদরতর নিদর্শন, আইজো ফইয্যন্ত ফাত্তর ইয়ান এডিল্লা ঠেক অবস্থাত রই গিয়ে। আজি অল ওমরাত গেলে বা হজত গেলে, কাফেলার মুরুব্বি অলে চেষ্টা গরে আজি অলরে ইন দেখাইবাল্লাই। ওই সব ফাত্তর ইয়ান এরি। ইয়ান গড়াই দিল দে রসুল ফিছি ফেলাইবাল্লাই। আইজো আছে। ফাআর ইবার নাম অইলদে, জাগার নাম অইলদে মাকামাতুল মাসনা, তাইফর মইধ্যে। বউত হতন বাদে হুজুরত্তু উঁশ আইস্যে। উঁশ আইস্যে আর আল্লায় হদ্দে, "ও জিবরিল, আঁর বন্ধুত্তু ফুছার ল, এই বড় বড় ফাআর দুনুয়ার মাঝে তাইফবাসী বেগ্গুনরে ডেকাই আনি, ফাআরর মাঝেদি ফেলাই, মরিচ বাড়ে দে এডিল্লা হনো বাড়ি ফেলাইয়ুম না কেন, আঁর বন্ধুত্তু ফুছার ল। আজিয়া ধ্বংস গরি ফেলাইয়ুম তাইফবাসীরে। শুধু আঁর বন্ধুত্তু এজাজত ল।" তা আল্লার নবী হদ্দে, আল্লাহ, অনে আঁরে রহমতুল্লিল আলামিন হইয়েরে জবিনত ফাটাইয়্যো। আজি আঁর ফক্ষত্তুন গজব কেনে দিয়ুম? আল্লাহ, তুই গফুর রহিমে, তারারে এক্কানা হেদায়েত গরো। আল্লাহুম্মা ইহদি কওমি, আল্লাহ তুঁই তারারে হেদায়েত গরো। আল্লাহ, তারা ন বুঝি আঁরে মাইজ্জে, তারা জাহেল, তারাত্তে হনো এলম কালাম নাই। আল্লাহ, তুঁই তারারে হেদায়েত গইল্লে এক ব্যক্তিও যদি কলমা ফড়ি ফেলাই দয়, কিয়ামত ফইয্যন্ত আঁই রসুলর রক্ত ঝইজ্জে দে, ইনর বদলা ফাইয়ুম। একজন ব্যক্তি কলমা ফইল্লে অইবো। আল্লাহ, তুই মারি ফেলাইলে কলমা হনো ফড়িবো? এদিন বলে নবীয়ে সমস্ত গোস্সা বেয়াক্কিন হজম গরি আল্লার হাছে দোয়া ইয়ান গইজ্জে। হযরত মা আয়েশা সিদ্দিকা, ইবা যেত্তে আঁর নবীর বিবি অইয়্যে, তে ইবা একদিন ফুছার লদ্দে, রসুল, এক্কান প্রশ্ন গরিত ফাইজ্জুম না? হদ্দে কি? হয় যে, দুনিয়ার মাইজ্জে হষ্ট কি জিনিস? হদ্দে বিবি, হষ্ট অইয়্যে দে গোস্সারে হজম গরি ফেলন। তে ও রসুল, অনে হনোদিন গোস্সা হজম গইজ্জন না? হদ্দে হ্যাঁ, গইজ্জিলাম। তাইফর জবিনত যেদিন আঁরে মাইজ্জিল, এদিন আঁই গোস্সারে হজম গরি আল্লার হাছে দোয়া গইজ্জিলাম, তারা হেদায়েত অইবার লাই। কিন্তু আঁর বেশি হষ্ট অইয়্যে এদিন। আঁত্তে এন অফমান লাইগ্যে, এন গরি আঁরে মাইজ্জে, আঁর মাথা ফাড়ি দিয়ে। তই হুজুর তাইফর জবিনত্তুন আস্তে ধীরে গরি আই ফেলিল। যেদিন না আইয়েরে মক্কা শরীফ ফোঁইছ্যে, এদিন না রজব মাসর 26 তারিখ আছিল। রজব মাসর 26 তারিখ। আল্লার ঘরর দরজা ধরিয়েরে বেড়াই ধরি, হুজুরর চেহারা মোবারক অনর আল্লার ঘরর দেবালর লয় বাজাই দিয়েরে, লেদা ফোয়া বেড়া বেড়া কাঁদে দে, এডিল্লা কাঁদি কাঁদি হদ্দে, আল্লাহ, আঁই তো এ ফইয্যন্ত তুই যেতিন ফরীক্ষা দিয়স বেগ্গিন দি, এক্কানও তো ফিছফা ন অই। আল্লাহ, আর হতিক্কিন ফরীক্ষা তুই তোর বন্ধুল্লাই রাইক্কোস, আজি এক্কানা হই ফেলাবি দে। আল্লাহ, আঁই ফরীক্ষা বেগ্গিন দিবাল্লাই তৈয়ার আছি দে। আল্লাহ, আঁই ফিছফা অইতাম ন। আঁই হতাক্কান ফরীক্ষা দঅন ফরে শুধু হবি দে। আল্লাহ, তোত্তুন আজিয়া রাতে সোয়াল গরির দে। হতাক্কান ফরীক্ষা আঁত্তে আর দঅন ফরিবো? আল্লাহ, ফরীক্ষা তো বউত দি ফেলাইলাম। হইলজার টুরা ফুতানিরে দুনিয়াত্তুন লই গেলে গই। আল্লাহ, যে বিবির আদরে আঁই মুগ্ধ অইতাম, আঁর বিবি উয়া এন্তেকাল অইয়্যে, ঘর আন্ধার অইয়্যে, যে চাচা আঁরে কাফের অলল্লাই ফর্দা আছিল, ইবা দুনিয়াত্তুন গেল গই। আল্লাহ, তাইফর জবিনত গেলাম দে এডে মাইর খাইর, মক্কা শরীফর জবিনত নির্যাতন চলের। আল্লাহ, হডে যাইলে শান্তি ফাইয়ুম তুই হ। আল্লাহ, তো দুনিয়া অশান্তির বাজার অইয়্যে। তই আল্লাত্তে বলে রহমতর দরিয়ার মইধ্যে জোয়ার আইস্যে। ডাক দি হদ্দে, জিবরিল, তুই দুঁর দে, গুরা ফোয়াইন সামালি ন ফারে দে না। ও জিবরিল, তুই দুঁর দে। তুই আসমানি জগতর ফেরেস্তা বেয়াক্কুনরে ডাকি ফেলা। তুই অইয়স দে সাইয়্যিদুল মালায়েকা, ফেরেস্তা অলর গভর্নর। বেয়াগ্গুনরে ডাক, ডাকিয়েরে হ, প্রথম আসমান অইতে সাত আসমান ফইয্যন্ত লেওয়ায়ে হামদর ফতাকা লইয়েরে দোনো পাশে সারিবদ্ধ অইয়েরে থিয়াই যাইবার লাই। তো এবং নবী অলরে হবি দি, জলিল কদর পয়গাম্বর যিউন, এউনরে হবি দি প্রথম আসমান অইতে সপ্তম আসমান ফইয্যন্ত দুয়ারে দুয়ারে স্টেজ বাঁধি আঁর নবীল্লাই অপেক্ষা গরিবার লাই। ইয়ার ফরে আসমানি জগৎ সাজাইয়েরে তুই বেহেস্তত যাবি, বেহেস্তত্তুন উগ্গো বোরাক লবি, বেহেস্তত্তুন বন্ধুল্লাই উগ্গো ফোশাক লবি। তারফরে আঁর বন্ধুরে মক্কা শরীফর জমিনত্তুন সাজাই ফারাইয়েরে, ও জিবরিল, তুই বোরাকত গরি লইয়া আবি। যেদ্দুর আইলে তোর ক্ষমতায় ন কুলাইবো, বোরাকর ক্ষমতায় ন কুলাইবো। ইত্তুন আই রফরফর মাধ্যমে আঁর বন্ধুরে লামকানত আনিয়েরে, আঁই খোদার কুদরতর হইলজা লই বাজাইয়েরে, এমন ভাবে সান্ত্বনা দিয়ুম দে, অতীতে যেতাক্কেন হষ্ট আঁর বন্ধুয়ে গইজ্জে, বেয়াক্কিন ভুলাই ফেলাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। এইয়ান অইলদে মেরাজর সূচনা। মেরাজ কিল্লাই গরাইয়ে? ইয়ানর সূচনা অইলদে ইয়ান। দুনিয়া অশান্তির বাজার অইয়ে দে, আল্লায় বন্ধুরে লই যাইয়েরে শান্তি দেদ্দে। তে এইয়ান বড় আশ্চর্যজনক বিষয় দে, ইয়ানল্লাই সুবহান শব্দ ব্যবহার গইজ্জে। কিল্লাই জানো? আঁই যদি ফুছার লই, ওবা, অনর তো উগ্গো ঝির ঘরর নাতি অইয়ে। ইবা উনিলে হইবো দে আলহামদুলিল্লাহ। ওবা, কি হইবো দে? আলহামদুলিল্লাহ। ওবা, দরফালির বেটা অলে বড় মেজ্জান দি হাইয়েরে খুশি অইয়ে নে? আলহামদুলিল্লাহ। হনো উগ্গো ইমানদার মারা গেইয়ে, উনিলে হন ফরিবো দে ইন্না লিল্লাহি। উজিট হাইয়েরে ফরি গেইয়ে, হন ফরিবো দে ইন্না লিল্লাহি। হনো কিছু আঁজি গেইয়ে, হন ফরিবো দে ইন্না লিল্লাহি। এই মাহফিলত বড় সুন্দর উগ্গো মানুষ আছে, বেশাবেশি সুন্দর। তই ইবারে দেইলে হন ফরিবো দে মাশাআল্লাহ। অবুক, ইবারে কেন আল্লাহর কুদরতর আতে বানাইয়ে আল্লাহর। কেন না? আঁই যদি হই, ওবা, আঁর লগে হালি এক্কানা শহরত যাইবেন নি? হন ফরিবো দে ইনশাআল্লাহ। মানে, তো সুবহানাল্লাহ হত্তে হইবে? হদে এই বড় মান মইধ্যে 20 তালা এক্কান বিল্ডিং অইয়ে, 20 তালা। তইলে গোডা চন্দনাইশত আইজো 20 তালা ন অয়। তো 20 তালা বিল্ডিং ইয়ান দেখিলে মাত্তর হন ফরিবো দে সুবহানাল্লাহ। আশ্চর্য কারবার। এদ্দুর উচুল ঘর কেনগরি বাঁধিল, কারিগর হন আছিল, মিস্তিরি হন আছিল? সুবহানাল্লাহ। কিন্তু আঁরা ইয়ান হনি ন শিকি দে, আঁরা হই দে, মা রে মা, অবুক, এই বিল্ডিং হনে বাঁধি দিরে? তে আশ্চর্যজনক বিষয় যে সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামে ইলাল মাসজিদিল আকসা। রাইতর অর্ধক, ফুরা রাইত ন, রাইতর কিছু অংশর ভিতরে আল্লাহর মাহবুবরে আল্লায় লই যাইয়েরে আরশ কুরসি লৌহ কলম বেহেস্ত দোজখ বেগ্গিন দেখাইয়েরে, আল্লাহর গোফন বেগ্গিন ওপেন গরিয়েরে, এই ফজরর নামাজ বরাবর বাইতুল্লাহ শরীফ ফরিবার সুযোগ দিয়ে দে। ইয়ান বড় আশ্চর্যর বিষয় আছিল দে। এত দ্রুত কোটি কোটি মাইল কেনে গেল, এত দ্রুত কোটি কোটি মাইল কেনে সফর গরি আইল, ইয়ান বড় আশ্চর্যর বিষয় দে। এতাল্লাই আল্লায় ব্যবহার গইত্তে হইয়ে দে, সুবহানাল্লাযী। কোরআন শরীফে কি সুন্দর তফসির গরের। সুবহানাল্লাযী আসরা। আসরা কা হইল? নবীরে লই গেইয়ে দে ইয়ান তো আযহাবা হন আছিল। আযহাবা মানে আল্লায় লই গেইয়ে। আর যাহাবা মানে নিজে গেইয়ে। কিন্তু ইয়ান দে আসরা কা হইল? হদে ইয়ান বন্ধুল্লাই ইয়ান এদিন বড় আনন্দ এবং খুশির বিষয় আছিল দে। সিররুন মানে খুশি। এই সিররুনত্তুন আসরা ব্যবহার গইজ্জে দে, আজি আঁর বন্ধুর লাই খুশির দিন, বড় আনন্দর দিন। আঁর বন্ধু আল্লাহ ফইয্যন্ত সফর গরের। লামকানর খোদারে আঁর বন্ধু কোয়ালর চোখ দিয়েরে দেখি ফেলাইবো, ডাইরেক্ট বেহেস্ত দেখি ফেলাইবো, বেহেস্তর নিয়ামত দেখিবো, দুজখর সাজা দেখিবো। ইয়ান আঁর বন্ধুর লাই বড় খুশি। কিল্লাই আঁর বন্ধুর আগে ফিছে ফেরেস্তা অল থাকিবো, আঁর বন্ধুরে নবী অলে রিসেপশন গরিবো, আঁর বন্ধুরে বেহেস্তর ফেরেস্তা অলে রিসেপশন গরিবো। ইয়ান আঁর বন্ধুর লাই বড় খুশির ব্যাপার দে। আল্লায় বলে হইয়ে দে আসরা। বড় গরি হঅ। এহন এই মেরাজ লইয়েরে এখতেলাফ, তাও মুসলমানর ভিতরে, হিন্দু বৌদ্ধ খ্রিস্টানর ভিতরে ন। মেরাজ ইয়ান লইয়েরে এখতেলাফ। কিল্লাই? হদ্দে বা অনরা যে মেরাজ, মেরাজ গইত্তে লাইগ্গুন। কোরআন শরীফর 30 পারার ভিতরে উগ্গুয়া লফজ মেরাজ তোঁয়ারা তোয়াই দিত ফারিবা নি? আচ্ছা, ভালা হতা। কোরআন শরীফত মেরাজ নাই। কি আছে ইয়ান হঅ। হদ্দে কোরআন শরীফর মইধ্যে আছে দে আসরা। হরিলে, সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামে ইলাল মাসজিদিল আকসা। আল্লায় নবীরে বায়তুল্লাহ শরীফত্তুন বায়তুল মুকাদ্দাস ফইয্যন্ত সফর গরাইয়্যে, সায়ের গরাইয়্যে। ইয়ান কোরআন শরীফত আছে। কিন্তু সশরীরে আসমানি জগৎ ফার গরাই, লামকানত লই যাই, সশরীরে আল্লার লয় দেহা গরাই, বেহেস্ত দোজখ সফর গরাই, মক্কা শরীফত ফেরত দিয়ে দে, ইয়ান তো কোরআন শরীফত নাই। এহন সুন্নি যিউন, ইউন যুদি মুলই সাব ন অয়, ইতারা হইবো দে অয়, হতা তো ঠিক, কোরআন শরীফত নাই বুলি হঅর। আচ্ছা, অনরা আইয়্যোন এলা, শরীয়তর দলিল শুধু কোরআন শরীফ না হাদিস শরীফও? হাদিস শরীফ শরীয়তর দলিল, কোরআন শরীফ শরীয়তর দলিল, এজমা শরীয়তর দলিল, কিয়াস শরীয়তর দলিল। চারগো দলিল আছে শরীয়তত, আদিল্লায়ে আরবা। এবেলা মেরাজ কোরআন শরীফত যুদি বয়ান গইত্তো যায়, কোরআন শরীফেদি খুব সংক্ষেপ, সামান্য হতা আল্লায় নবীর লয় হইয়্যে। আঁর নবী ইন বেগ্গিন জানে দে, ইয়ানরে বিস্তারিত বয়ান গইজ্জে যে, ইয়ান সম্পদর দরকার আছে, আছে না নাই? খাজা আবু তালেবে বুদ্ধি গরি এন উগ্গুয়া ধনাঢ্য মাইয়াফোয়ারে শাদি গরাই দিয়ে, যেবার নাম মা খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। ইয়ান কিল্লাই? কাফের অলে হদ্দে, আল্লায় নবুয়ত দিলে উগ্গুয়া ডঁর মাইনষরে দিত ন ফারে না? উগ্গুয়া গরিব মিসকিনরে কা দিলো? কোটিপতিরে না নবুয়ত দিবো। ইয়ানর উঅরে তারা ফখর গরের। ইবা গরিব মানুষ, ইবারে আঁরা নবী মাইনতে রাজি নাই। ফইসাওয়ালা অইলে না। তো মা খাদিজাতুল কুবরারে যেত্তে শাদি মুবারক গরাই দিয়ে, তে একদিন্নে ইয়ানর জোয়াব দিবার লাই মা খাদিজা সুন্দর এক্কান খানা ফিনার আয়োজন গইজ্জে। গরি বড় মানুষ বেগ্গুনরে দাওয়াত দিয়ে, কোটিপতি অলরে দাওয়াত দিয়ে খাবাই দাবাইয়েরে পর্দার ভিতরে তাই হদ্দে, অনরার ভিতরে একজন মানুষ আত তুলিত ফারিবা নি? আঁই খাদিজাত্তুন বেশি ফইসা কাত্তে আছে, ইবা এক্কানা আত তুলিত ফারিবা নি? এডিল্লা বলে কেয়াই আত তুলিত ন ফারে। এডিল্লা বলে কেয়াই আত তুলিত ন ফারে। একজন মানুষও আত তুলিত ন ফারে। তইলে বুঝা দে, এদিন স্বীকৃতি ফাইয়্যে দে, বড় ফইসাওয়ালা যিবা ইবা মা খাদিজা। সুবহানাল্লাহ হঅ। তই মা খাদিজা হদ্দে, ফইসাওয়ালা তোঁয়ারাও ন, আঁত্তে যেতিক্কিন ধন আছে, দৌলত আছে, বেগ্গিনর মালিক আজিয়েত্তুন আঁর নুরুন নবী। আঁই আঁর নবীরে সমস্ত দৌলত বেগ্গিন হেবা গরি দিলাম। আজিয়েত্তুন আর কিছু নাই, বেগ্গিনর মালিক নুরুন নবী। অনরা ফোয়া অলরে, বউ অলরে এই সম্পত্তি হেবা গরো দে, হেবা ইবা এত্তুন আইস্যে দে। মা খাদিজা রসুলরে হেবা গরি দিয়ে বেগ্গিন। সমস্ত দৌলত। হতর কুরবানি দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। অনর বিবিত্তে আধগানি জমিন থাইলে, অনর নামে রেজিস্ট্রি দিতো হইলে জীবনভর দিবো না? কিন্তু আঁর নবীর বিবি মা খাদিজাতুল কুবরা সমস্ত দৌলত বেয়াক্কিন জনগণর সামনে নুরুন নবীর কদমত ওয়াকফ গরি দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। খালি এত্তুন আর হনে হইত ফারিবা, নবীত্তুন বড় ফইসাওয়ালা হনে আছো? আসলে ইয়ান দুনিয়াবি হতা আরি। আসলে নবী কি দৌলত চাইয়ে না? নবী দৌলত যদি চাইতো, যদি হয়, "আল্লাহ, জবলে আবু কুবাইসরে স্বর্ণর ফাআর গরি দঅ। আল্লাহ, তুই জবলে রহমতরে, জবলে সুরুরে, জবলে নুরুরে, তুই অ খোদা স্বর্ণর ফাআর গরি দে।" আল্লায় দিবো না ন দিবো? আত নামাইবার আগে আগে দি ফেলাইবো। সরকারে আলা হযরত হদ্দে, "اور جس طرف ہاتھ اٹھایا، غنی کر دیا، ہے وہ رحمت کا دریا، ہمارا نبی سب سے۔" ہمارا نبی سب سے بڑا، ہمارا نبی۔ দুনিয়ারে বুঝ দিয়ে, আর কাফের অলর জবান বন্ধ গরি ফেলিয়ে। আর কিয়ায় এ ফইজ্জন্ত আঁর নবীরে গরিব হইত ন ফারে। বড় গরি হঅ সুবহানাল্লাহ। হুজুর বলে, এই ইসলামর দাওয়াত দিতো গেলে গোফনে গোফনে কাফের অলে ইবারে রক্তাক্ত গরি ফেলে। বড় নির্যাতন গরে কাফের অলে। তে আইয়েরে ঘরর দুয়ারত গরি, দুরু গরি থিয়াই থাইকতো আঁধারত। হতি হষ্টর জীবন গেইয়ে। মা খাদিজা হয় দে, আঁর নবী সকালে বাইর অইলদি, আইজুকা ঘরত ন ফিরের। কি সুন্দর চেহারা মোবারক, আল্লার পৃথিবীত এডিল্যা সুন্দর আর উগ্গা নাই। সুবহানাল্লাহ। তো বার মিক্কে ঘরর দুয়ারত আইলে উগ্গা খুশবু আইস্তো দে, মেশকো আম্বরর খুশবু। তো মা খাদিজা হদ্দে, এ খুশবু আঁর নবীত্তে ছাড়া আর কেউত্তে নাই। নিশ্চয় নুরুন নবী এডে আশেপাশে হনো হাইদ্দে আছে, ঘরত ন আইয়ের দে শরমে। ঘরত্তুন নেলি খুশবু খুশবু যাইয়েরে বেড়াইত ধরি ফেলাইতো। ধরিয়েরে ঘরত আনিয়েরে সুন্দর গরি, ঠান্ডা খালে গরম ফানি, গরম খালে ঠান্ডা ফানি দি, ভালাভাবে ফইজ্জা ফরিষ্কার গরাইয়েরে, সুন্দর গরি বিছানা দিয়েরে, বিছানাত বোয়াইয়েরে, ভিতর কুলুত্তুন যাই গরম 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 খানা ফিনা আনি দি, ঢাকদি বই বই খানা ফিনা দিয়েরে, এনকি মাছ দিলি কেডাইনও বাছি বাছি দের, সুন্দর সুন্দর জবানে কথাবার্তা হর। আতিক্কা নুরুন নবী আতত্তুন খানার ঘরত রাখিয়েরে, বিবির চেহারা উজু চাই হদ্দে, বিবিরে, আঁত্তে মাও নাই, বাফও নাই, আঁত্তে নাই বুলি হইতে আফনজন কেউই নাই। আল্লায় তোঁয়ার মত একজন আফনজন মিলাই দিয়ে দে। তোঁয়ার কথাবার্তায় আঁই এত বেশি মুগ্ধ অই গেই দে। ও বিবি, আঁর সারা দিনর দুঃখ হষ্ট বেয়াক্কিন ঝরি গেইয়ে। বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই যার ঘরত উগ্গা নেককার বিবি আছে, ইতার ফোয়াল্লাই ঘর ইয়ান বেহেস্ত। زن بدخو سرای مرد نیکو، هم دریعه عالم از دوزخ او۔ যার ফোয়াল্লাই উগ্গা নেককার বিবি মিললে, ইতার মইধ্যে ঘর ইয়ান বলে বেহেস্ত। আর যাল্লাই উগ্গা বদকার বিবি মিললে, ইতাল্লাই দুনিয়া ইয়ান সরাইখানা। ইয়ান বউত জাহান্নামর এক্কান টুকুরো। মানুষর সারা দিনর দুঃখ হষ্ট শান্তি ফায় দে ঘরত আইলে, ঠিক না বেঠিক? বউ ফোয়ার চেহারা দেইলে শান্তি ফায়। এতাল্লাই এই মা খাদিজা বউত দিন বাদে এই ঘরর মইধ্যে তিন্নো মরদ ফোয়া, উগ্গার নাম কাসেম, উগ্গার নাম তৈয়ব, উগ্গার নাম তাহের, রিদওয়ানুল্লাহি তাআলা আজমাইন। আবার চাইরগো মাইয়াফোয়া, উগ্গার নাম জয়নব, সৈয়দা, উগ্গার নাম উম্মে কুলসুম, সৈয়দা রোকেয়া, উগ্গার নাম খাতুনে জান্নাত মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা। আহা, এই সমস্ত ফোয়াছাইয়ুন ফেলাই মা খাদিজা বলে হঠাৎ গরিয়েরে এন্তেকাল অই গিয়ে গই, ইন্না লিল্লাহি। হুজুর হাঁদের, বেশি বেশি হাঁদের। ঘর কেনা আঁধার অই গেল। আঁর নূর নবীর দুনো চোগর ফানি ফরদ্দে, সিনা ভরি যার। শেষ প্রান্তে খবর হড়ে দিবো, কাফের রাজ্য। ফাআরর সিঁড়ির উঅর উগ্গা ফাত্তর হাডি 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 হয়েকজন সাহাবা অইয়ে দে মাত্র ইসলামী দল, ইতারা যাইয়েরে কবর কুড়িল, কবর কুড়িয়েরে এলা যেত্তে বলে সুন্দর গরি গোসল দিয়াইয়েরে লই গেল। এত্তে জানাজার হুকুম ন অইয়ে, জানাজা ন অইয়েত্তে যেত্তে বলে কবরর ফার লই গিয়ে, সাহাবারে, আঁর বিবিরে দফন ন গইজ্জুম, রাখি দঅ। আগে হন হবরত আঁর খাদিজা কিয়ামত ফইজ্জন্ত থাকিবো। আঁই হবর এবার মইধ্যে একবার নামি চাইয়ুম। আল্লাহর মাহবুব রসুল বলে এবার ভিতরে নামি গিয়ে, নামিয়েরে চারিডদি চাই চিতিয়েরে উগ্গা মইয়তরে যেডিল্লা শোয়াই দে, আল্লাহর নবী বলে কবরর ভিতরে এডিল্লা শুই গিয়ে গই। অনেকক্ষণ শুই থাকনর ফর ফিডেদি মোহরে নবুয়ত আছে দে, ইবা যেত্তে কবরর লয় বাজি গিয়ে, লামকানর খুদাত্তে রহমতর দরিয়াত জোয়ার আই গিয়ে। সুবহানাল্লাহ। ডাক দি জিবরিল দৌড় দে, আঁর বন্ধু খাদিজার কবরর ভিতর ফরি রইয়ে। এবেলা যাইয়েরে হই দে, ইয়ান আর কবরস্থান ন, ইয়ানর নাম রাখিলাম দে আঁই খোদায় জান্নাতুল মুআল্লা শরীফ। মা খাদিজার কারণে এই মক্কা শরীফর কবরস্থানর নাম অইয়ে দে জান্নাতুল মুআল্লা শরীফ। তখন বলে রসুল খুশি উডিয়েরে চোগর ফানি ফুছি, সাহাবা, এলা আঁর বিবিরে শোয়াই দি মিক্কা দঅ। কিয়া? অ রসুল, এতন হাইন্দন দে কিল্লাই? হদ্দে যেতক্ষণ আঁর খোদায় আঁর বিবির কবররে বেহেস্ত ডিক্লারেশন ন গরে, এতক্ষণ আঁই ন শোয়াইলুম দে। আল্লাহ যেত্তে বেহেস্ত ডিক্লারেশন গরি দিয়ে, তখন শোয়াই দিয়ুম দে। অ সাহাবা, ইবা আঁর হডিল্লা বিবি জানো, যিবা আঁরে ধন দিয়ে, দৌলত দিয়ে, জীবন দিয়ে, যৌবন দিয়ে, বেয়াক্কিন আঁই নবীর কদমত কোরবানি দিয়েরে। ইবা আঁর কদমত কোরবানি দিয়েরে, আজি দুনিয়াত্তুন ফর্দা অই গিয়ে দে, ইবারে আঁই কি দিয়ুম? এতাল্লা খোদাত্তুন এক্কান বেহেস্ত খুঁজি লই দিয়ে দে। ইন হনোদিন দুশমনে রসুল অলে হইবো না? খালি নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা কুলুপ গরো। মা খাদিজা যেত্তে এন্তেকাল অই গেল, হুজুরর ঘর আঁধার অই গিয়ে। বাড্ডদি মহব্বত গইত্তো দে উগ্গা চাচা আছে, যদি ইবা কলমা ন ফরে, খাজা আবু তালেব। হঠাৎ গরি ইবা বলে এন্তেকাল অই গিয়ে। এহন ঘর দিয়ো আঁধার, বাআর দিয়ো, ওবা মাইত্তো না, ঘর দিয়ো আঁধার, বাআর দিয়ো আঁধার। কাফের অলে নির্যাতন গরের, মক্কা শরীফত তো হনো শান্তি ন ফার। শেষ প্রান্তে রসুল হদ্দে, আঁই আর মক্কা শরীফ থাইকতাম ন। তাইফর জমিনত যাই অইলেও ইসলামর দাওয়াত দিত ফারি নি চাই, ইসলামর দাওয়াত্তান তারারে ফোঁছাইত ফারি নি চাই। তাইফর জমিনত গেইয়ে দে, এডেও তারা বেশাবেশি নির্যাতন চালাইয়ে দে। এক পর্যায়ে রসুলে পাকর মাথা ঠাস গরি ফাড়ি ফেলাইয়ে। নাউজুবিল্লাহ। নাউজুবিল্লাহ। রক্ত ফইজ্জে দে, চিচ্চিরে দুঁর দিয়ে দে। আল্লাহ হদ্দে, জিবরিল, দুঁর দে। বন্ধুর এই নুরানি খুন মোবারক যদি তাইফর জমিনত ফরে, আঁই কিয়ামত ফইজ্জন্তল্লাই মৃত ঘোষণা গইজ্জুম। ফল ফুরুট অইতো ন, খানা ফিনা তৈয়ার অইতো ন। তুই অ জিবরিল দুঁরি যাই, আঁর বন্ধুর খুন মোবারককিন এক্কানা সামালি ফেলা। জিবরিলে বলে এত বেশি দ্রুত আইস্যিল দে, আইয়েরে খুন মোবারককিন সামালি ফেলাইয়ে দে, এক ফোঁড়া জমিনত ফইত্তো ন দে। বড় গরি হঅ সুবহানাল্লাহ। হুজুর বলে বেঁহোশ অই গিয়ে। সাহাবা হয়েকজন আছিল, ইতারার কোলর ভুতর, ফাআরর জোড়ার ভুতর যাইয়েরে এনে লুকি রইয়ে। শয়তান ফাআরর সিঁড়ির উঅরে উডি এই স্টেজ ফান অইবো, ফাত্তর এক্কান গড়াই দির। ইয়ান গইজ্জাইতে গইজ্জাইতে গেলে নবীরেও ফিছি ফেলাইবো, উয়ার সাহাবা আছে দে ইতারারেও ফিছি ফেলাইবো। আল্লাহ হঅদে, জিবরিল, তুই তো আঁর বন্ধুর ঢাকে আছস, উন মিক্কা চা, ফাত্তর এক্কান আইয়ের দে। ইয়ান আটকাছো না। এই এতর এক্কান ফাত্তর দিয়েরে, ইয়ানর তলদি ঠেক দিয়ে দে। আল্লাহর কুদরতর নিদর্শন, আইজো ফইজ্জন্ত ফাত্তর ইয়ান এডিল্লা ঠেক অবস্থাত রই গিয়ে। আজি অল ওমরাত গেলে বা হজত গেলে, কাফেলার মুরুব্বি অলে চেষ্টা গরে আজি অলরে ইন দেখাইবাল্লাই। ওই সব ফাত্তর ইয়ান এরি। ইয়ান গড়াই দিল দে রসুল ফিছি ফেলাইবাল্লাই। আইজো আছে। ফাআর ইবার নাম অইলদে, জাগার নাম অইলদে মাকামাতুল মাসনা, তায়েফর মইধ্যে। বউত হতন বাদে হুজুরত্তু হুঁশ আইস্যে। হুঁশ আইস্যে আর আল্লায় হঅদ্দে, "ও জিবরিল, আঁর বন্ধুত্তু ফুছার লঅ, এই বড় বড় ফাআর দুনুয়ার মাঝে তায়েফবাসী বেগ্গুনরে ডেকাই আনি ফাআরর মাঝেদি ফেলাই, মরিচ বাডে দে এডিল্লা হনো বাডি ফেলাইয়ুম না কেন আঁর বন্ধুত্তু ফুছার লঅ। আজিয়া ধ্বংস গরি ফেলাইয়ুম তায়েফবাসীরে। শুধু আঁর বন্ধুত্তু এজাজত লঅ।" তা আল্লার নবী হঅদ্দে, আল্লাহ, অনে আঁরে রহমতুল্লিল আলামিন হইয়েরে জবিনত ফাটাইয়্যো। আজি আঁর ফক্ষত্তুন গজব কেনে দিয়ুম? আল্লাহ, তুই গফুর রহিমে, তারারে এক্কানা হেদায়েত গরো। আল্লাহুম্মা ইহদি কওমি, আল্লাহ তুঁই তারারে হেদায়েত গরো। আল্লাহ, তারা ন বুঝি আঁরে মাইজ্জে, তারা জাহেল, তারাত্তে হনো এলম কালাম নাই। আল্লাহ, তুঁই তারারে হেদায়েত গইল্লে এক ব্যক্তিও যদি কলমা ফড়ি ফেলাই দয়, কিয়ামত ফইজ্জন্ত আঁই রসুলর রক্ত ঝইজ্জে দে, ইনর বদলা ফাইয়ুম। একজন ব্যক্তি কলমা ফইল্লে অইবো। আল্লাহ, তুই মারি ফেলাইলে কলমা হনে ফড়িবো? এদিন বলে নবীয়ে সমস্ত গোস্সা বেয়াক্কিন হজম গরি আল্লার হাছে দোয়া ইয়ান গইজ্জে। হযরত মা আয়েশা সিদ্দিকা, ইবা যেত্তে আঁর নবীর বিবি অইয়্যে, তে ইবা একদিন ফুছার লদ্দে, রসুল, এক্কান প্রশ্ন গরিত ফাইজ্জুম না? হদ্দে কি? হয় যে, দুনিয়ার মাইজ্জে হষ্ট কি জিনিস? হদ্দে বিবি, হষ্ট অইয়্যে দে গোস্সারে হজম গরি ফেলন। তে ও রসুল, অনে হনোদিন গোস্সা হজম গইজ্জন না? হদ্দে হ্যাঁ, গইজ্জিলাম। তাইফর জবিনত যেদিন আঁরে মাইজ্জিল, এদিন আঁই গোস্সারে হজম গরি আল্লার হাছে দোয়া গইজ্জিলাম, তারা হেদায়েত অইবাল্লাই। কিন্তু আঁর বেশি হষ্ট অইয়্যে এদিন। আঁর আতে এন অফমান লাইগ্যে, এন গরি আঁরে মাইজ্জে, আঁর মাথা ফাডি দিয়ে। তই হুজুর তাইফর জবিনত্তুন আস্তে ধীরে গরি আই ফেলিল। যেদিন্না আইয়েরে মক্কা শরীফ ফোঁইছ্যে, এদিন্না রজব মাসর 26 তারিখ আছিল। রজব মাসর 26 তারিখ। আল্লার ঘরর দরজা ধরিয়েরে বেড়াই ধরি, হুজুরর চেহারা মোবারক অনর আল্লার ঘরর দেবালর লয় বাজাই দিয়েরে, লেদা ফোয়া ভেড়া ভেড়া হাঁদে দে, এডিল্লা হাঁদি হাঁদি হদ্দে, আল্লাহ, আঁই তো এ ফইজ্জন্ত তুই যেতিন ফরীক্ষা দিয়স বেগ্গিন দি, এক্কানও তো ফিছফা ন অই। আল্লাহ, আর হতিক্কিন ফরীক্ষা তুই তোর বন্ধুল্লাই রাইক্কোস, আজি এক্কানা হই ফেলাবি দে। আল্লাহ, আঁই ফরীক্ষা বেগ্গিন দিবাল্লাই তৈয়ার আছি দে। আল্লাহ, আঁই ফিছফা অইতাম ন। আঁই হতাক্কান ফরীক্ষা দঅন ফরে শুধু হবি দে। আল্লাহ, তোত্তুন আজিয়া রাতিয়া সোয়াল গরির দে। হতাক্কান ফরীক্ষা আঁত্তে আর দঅন ফরিবো? আল্লাহ, ফরীক্ষা তো বউত দি ফেলাইলাম। হইলজার টুরা ফুতানিরে দুনিয়াত্তুন লই যাইলা গই। আল্লাহ, যে বিবির আদরে আঁই মুগ্ধ অইতাম, আঁর বিবি উয়া এন্তেকাল অইয়্যে, ঘর আঁধার অইয়্যে, যে চাচা আঁরে কাফের অলল্লাই ফর্দা আছিল, ইবা দুনিয়াত্তুন গেল গই। আল্লাহ, তাইফর জবিনত গেলাম দে এডে মাইর খাইর, মক্কা শরীফর জবিনত নির্যাতন চলের। আল্লাহ, হডে যাইলে শান্তি ফাইয়ুম তুই হ। আল্লাহ তো দুনিয়া অশান্তির বাজার অইয়্যে। তাই আল্লাহ তো বলে রহমতর দরিয়ার মইধ্যে জোয়ার আইস্যে। ডাক দি হদ্দে, জিবরিল, তুই দুঁর দে। গুরা ফোয়াইন সামালি ন ফারে দে না। ও জিবরিল, তুই দুঁর দে। তুই আসমানি জগতর ফেরেস্তা বেয়াগ্গুনরে ডাকি ফেলা। তুই অইয়স দে সাইয়্যিদুল মালায়েকা, ফেরেস্তা অলর গভর্নর। বেয়াগ্গুনরে ডাক, ডাকিয়ারে হ, প্রথম আসমান অইতে সাত আসমান ফইয্যন্ত লেওয়ায়ে হামদর পতাকা লইয়েরে দোনো পাশে সারিবদ্ধ অইয়েরে থিয়াই যাইবার লাই। তো এবং নবী অলরে হবি দি, জলিল কদর পয়গাম্বর যিউন, এউনরে হবি দি প্রথম আসমান অইতে সপ্তম আসমান ফইয্যন্ত দুয়ারে দুয়ারে স্টেজ বাঁধি আঁর নবীল্লা অপেক্ষা গরিবার লাই। ইয়ার ফরে আসমানি জগৎ সাজাইয়েরে তুই বেহেস্তত যাবি, বেহেস্তত্তুন উগ্গো বোরাক লবি, বেহেস্তত্তুন বন্ধুল্লা উগ্গো ফোশাক লবি। তারফরে আঁর বন্ধুরে মক্কা শরীফর জমিনত্তুন সাজাই ফারাইয়েরে, ও জিবরিল, তুই বোরাকত গরি লইয়া আবি। যেদ্দুর আইলে তোর ক্ষমতায় ন কুলাইবো, বোরাকর ক্ষমতায় ন কুলাইবো। ইত্তুন আঁই রফরফর মাধ্যমে আঁর বন্ধুরে লামকানত আনিয়েরে, আঁই খোদার কুদরতর হইলজার লয় বাজাইয়েরে, এমন ভাবে সান্ত্বনা দিয়ুম দে, অতীতে যেতাক্কেন হষ্ট আঁর বন্ধুয়ে গইজ্জে, বেয়াক্কিন ভুলাই ফেলাইয়ুম। বড় গরি হ, সুবহানাল্লাহ। এইয়ান অইলদে মেরাজর সূচনা। মেরাজ কিল্লা গরাইয়্যে? ইয়ানর সূচনা অইলদে ইয়ান। দুনিয়া অশান্তির বাজার অইয়্যে দে, আল্লায় বন্ধুরে লই যাইয়েরে শান্তি দেদ্দে। তে এইয়ান বড় আশ্চর্যজনক বিষয় দে, ইয়ানল্লা সুবহান শব্দ ব্যবহার গইজ্জে। কিল্লা জানো? আঁই যদি ফুছার লই বা, অনরাত্তু উগ্গো জির ঘরর নাতি অইয়্যে। ইবা উনিলে হইবো দে আলহামদুলিল্লাহ। ওবা, কি হইবো দে? আলহামদুলিল্লাহ। ওবা, দরব আলীর বেটা অলে বড় মেজ্জান দি হাইয়েরে খুশি অইয়্যে নে? আলহামদুলিল্লাহ। হনো উগ্গো ইমানদার মারা গেইয়্যে, উনিলে হন ফরিবো দে ইন্না লিল্লাহি। উজিট হাইয়েরে ফরি গেইয়্যে, হন ফরিবো দে ইন্না লিল্লাহি। হনো কিছু আজি গেইয়্যে, হন ফরিবো দে ইন্না লিল্লাহি। এই মাহফিলত বড় সুন্দর উগ্গো মানুষ আছে, বেশাবেশি সুন্দর। তই ইবারে দেইলে হন ফরিবো দে মাশাআল্লাহ। অবু ইবারে কেন আল্লাহর কুদরতর আতে বানাইয়্যে আল্লাহ। কেন না? আঁই যদি হই বা, আঁর লয় হালি এক্কানা শহর যাইবেন নি? হন ফরিবো দে ইনশাআল্লাহ। মানে, তো সুবহানাল্লাহ কত হইবে? হদে এই বর্মার মইধ্যে 20 তালা এক্কান বিল্ডিং অইয়্যে, 20 তালা। তইলে গোডা চন্দনাইশত আইজো 20 তালা ন অয়। তো 20 তালা বিল্ডিং ইয়ান দেখিলে মাত্তর হন ফরিবো দে সুবহানাল্লাহ। আশ্চর্য কারবার। এদ্দুর উচুল ঘর কেনগরি বাঁধিল, কারিগর হন আছিল, মিস্তিরি হন আছিল? সুবহানাল্লাহ। কিন্তু আঁরা ইয়ান হনি ন শিকি দে, আঁরা হই দে, মা রে মা, ও বুক, এই বিল্ডিং হনে বাঁধি দিরে? তে আশ্চর্যজনক বিষয় যে সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামে ইলাল মাসজিদিল আকসা। রাইতর অর্ধক, ফুরা রাইত ন, রাইতর কিছু অংশর ভিতরে আল্লাহর মাহবুবরে আল্লায় লই যাইয়েরে আরশ কুরসি লৌহ কলম বেহেস্ত দোজখ বেগ্গিন দেখাইয়েরে, আল্লাহর গোফন বেগ্গিন ওপেন গরিয়েরে, এই ফজরর নামাজ বরাবর বাইতুল্লাহ শরীফ ফরিবার সুযোগ দিয়ে দে। ইয়ান বড় আশ্চর্যর বিষয় আছিল দে। এত দ্রুত কোটি কোটি মাইল কেনে গেল, এত দ্রুত কোটি কোটি মাইল কেনে সফর গরি আইল, ইয়ান বড় আশ্চর্যর বিষয় দে। এতাল্লাই আল্লায় ব্যবহার গইত্তে হইয়্যে দে, সুবহানাল্লাযী। কোরআন শরীফে কি সুন্দর তফসির গরের। সুবহানাল্লাজি আসরা। আসরা কা হয়? নবীরে লইগেইয়ে দে ইয়ান তো আজহাবা হন আছিল। আজহাবা মানে আল্লায় লইগেইয়ে, আর জাহাবা মানে নিজে গেইয়ে। কিন্তু ইয়ান দে আসরা কা হয়? হদে ইয়ান বন্ধুল্লাই, ইয়ান এদিন বড় আনন্দ এবং খুশির বিষয় আছিল দে। সিররুন মানে খুশি, এই সিররুনত্তুন আসরা ব্যবহার গইজ্জে দে। আজি আঁর বন্ধুল্লাই খুশির দিন, বড় আনন্দর দিন। আঁর বন্ধু আল্লাহ পর্যন্ত সফর গরের, লামকানর খোদারে আঁর বন্ধু খোয়ালর চোখ দিয়েরে দেখি ফেলাইবো, ডাইরেক্ট বেহেস্ত দেখি ফেলাইবো, বেহেস্তর নিয়ামত দেখিবো, দুজখর সাজা দেখিবো। ইয়ান আঁর বন্ধুল্লাই বড় খুশি, কিল্লাই আঁর বন্ধুর আগে পিছে ফেরেস্তা অল থাকিবো, আঁর বন্ধুরে নবী অলে রিসেপশন গরিবো, আঁর বন্ধুরে বেহেস্তর ফেরেস্তা অলে রিসেপশন গরিবো। ইয়ান আঁর বন্ধুল্লাই বড় খুশির ব্যাপার দে। আল্লায় বলে হইয়ে দে আসরা। বড় গরি হও। এখন এই মেরাজ লইয়েরে এখতেলাফ, তাও মুসলমানর ভিতরে, হিন্দু বৌদ্ধ খ্রিস্টানর ভিতরে ন। মেরাজ ইয়ান লইয়েরে এখতেলাফ। কিল্লাই? হদে বা অনরা যে মেরাজ, মেরাজ গইত্তা লাইগ্গুন। কোরআন শরীফর 30 পারার ভিতরে উগ্গা লফজ মেরাজ তোঁয়ারা তোয়াই দিত ফারিবা নি? আচ্ছা, ভালা হতা। কোরআন শরীফত মেরাজ নাই। কি আছে ইয়ান হঅ। হদে কোরআন শরীফর মধ্যে আছে দে আসরা। হডিল্যা, সুবহানাল্লাজি আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামে ইলাল মাসজিদিল আকসা। আল্লায় নবীরে বায়তুল্লাহ শরীফত্তুন বায়তুল মুকাদ্দাস পর্যন্ত সফর গরাইয়ে, সায়ের গরাইয়ে। ইয়ান কোরআন শরীফত আছে। কিন্তু সশরীরে আসমানি জগৎ ফার গরাই, লামকানত লই যাই, সশরীরে আল্লার লয় দেহা গরাই, বেহেস্ত দোজখ সফর গরাই, মক্কা শরীফত ফেরত দিয়ে দে, ইয়ান তো কোরআন শরীফত নাই। এখন সুন্নি যিউন, ইউন যদি মুলই সাব নয়, ইতারা হইবো দে অয়, হতা তো ঠিক, কোরআন শরীফত নাই বুলি হর। আচ্ছা, অনরা আইয়ন এলা, শরীয়তর দলিল শুধু কোরআন শরীফ না হাদিস শরীফও? হাদিস শরীফ শরীয়তর দলিল, কোরআন শরীফ শরীয়তর দলিল, এজমা শরীয়তর দলিল, কিয়াস শরীয়তর দলিল। চারগো দলিল আছে শরীয়তত, আদিল্লায়ে আরবা। এবেলা মেরাজ কোরআন শরীফত যদি বয়ান গইত্তো যায়, কোরআন শরীফত খুব সংক্ষেপ, সামান্য হতা আল্লায় নবীর লয় হইয়ে, আঁর নবী ইন বেগ্গিন জানে দে, ইয়ানরে বিস্তারিত বয়ান গইজ্জে যে, ইয়ান সম্পদর দরকার আছে, আছে না নাই? খাজা আবু তালেবে বুদ্ধি গরি এন উগ্গা ধনাঢ্য মাইয়াফোয়ারে শাদি গরাই দিয়ে, যেবার নাম মা খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। ইয়ান কিল্লাই? কাফের অলে হদ্দে, আল্লায় নবুয়ত দিলে উগ্গা ডঁর মাইনষরে দিত ন ফারে না। উগ্গা গরিব মিসকিনরে কা দিলো? কোটিপতিরে আনা নবুয়ত দিবো। ইয়ানর উঅরে তারা ফখর গরের। ইবা গরিব মানুষ, ইবারে আঁরা নবী মাইনতে রাজি নাই। ফইসাওয়ালা অইলে না। তো মা খাদিজাতুল কুবরারে যেতে শাদি মুবারক গরাই দিয়ে, তে একদিন ইয়ানর জোয়াব দিবার লাই মা খাদিজা সুন্দর এক্কান খানা ফিনার আয়োজন গইজ্জে। গরি বড় মানুষ বেগ্গুনরে দাওয়াত দিয়ে, কোটিপতি অলরে দাওয়াত দিয়ে খাবাই দাবাইয়েরে পর্দার ভিতরে তাই হদ্দে, অনরার ভিতরে একজন মানুষ আত তুলিত ফারিবা নি? আঁই খাদিজাত্তুন বেশি ফইসা কাত্তা আছে, ইবা এক্কানা আত তুলিত ফারিবা নি? এডিল্লা বলে কেউ আত তুলি ন ফারে। এডিল্লা বলে কেউ আত তুলি ন ফারে। একজন মানুষও আত তুলি ন ফারে। তইলে বুঝা যাদ্দে, এদিন স্বীকৃতি ফাইয়ে দে, বড় ফইসাওয়ালা যিবা ইবা মা খাদিজা। সুবহানাল্লাহ হঅ। তই মা খাদিজা হদ্দে, ফইসাওয়ালা তোঁয়ারাও ন, আঁত্তে যেতিক্কিন ধন আছে, দৌলত আছে, বেয়াক্কিনর মালিক আজিয়েত্তুন আঁর নুরুন নবী। আঁই আঁর নবীরে সমস্ত দৌলত বেয়াগ্গিন হেবা গরি দিলাম। আজিয়েত্তুন আর কিছু নাই, বেয়াক্কিনর মালিক নুরুন নবী। অনরা ফোয়ালরে, বউঅলরে এই সম্পত্তি হেবা গরো দে, হেবা ইবে এত্তুন আইস্যে দে। মা খাদিজা রসুলরে হেবা গরি দিয়ে বেয়াক্কিন। সমস্ত দৌলত হতর কোরবানি দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। অনর বিবিত্তে আধগানি জমিন থাইলে, অনর নামে রেজিস্ট্রি দিতো হইলে জীবনভর দিবো না? কিন্তু আঁর নবীর বিবি মা খাদিজাতুল কুবরা সমস্ত দৌলত বেয়াক্কিন জনগণর সামনে নুরুন নবীর কদমত ওয়াকফ গরি দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। হালি এত্তুন আর হনে হইত ফারিবা, নবীত্তুন বড় ফইসাওয়ালা হনে আছো? আসলে ইয়ান দুনিয়াবি হতা আরি। আসলে নবী কি দৌলত চাইয়ে না? নবী দৌলত যদি চাইতো, যদি হয়, আল্লাহ, জবলে আবু কুবাইসরে স্বর্ণর ফাআর গরি দঅ। আল্লাহ, তুই জবলে রহমতরে, জবলে সুররে, জবলে নূররে, তুই অ খোদা স্বর্ণর ফাআর গরি দে। আল্লায় দিবো না ন দিবো? আত নামাইবার আগে আগে দি ফেলাইবো। সরকারে আলা হযরত হদ্দে, اور جس طرف ہاتھ اٹھایا غنی کر دیا ہے، وہ رحمت کا دریا ہمارا نبی سب سے۔ ہمارا نبی سب سے بالا ہمارا نبی۔ দুনিয়ারে বুঝ দিয়ে, আর কাফের অলর জবান বন্ধ গরি ফেলিয়ে। আর কিয়া এ ফইজ্জন্ত আঁর নবীরে গরিব হই ন ফারে। বড় গরি হঅ সুবহানাল্লাহ। হুজুর বলে, এই ইসলামর দাওয়াত দিতো গেলে গোফনে গোফনে কাফের অলে এবেরে রক্তাক্ত গরি ফেলে। বড় নির্যাতন গরে কাফের অলে। তে আইয়েরে ঘরর দুয়ারত গরি, দুরু গরি থিয়াই থাইকতো আঁধারত। হতি হষ্টর জীবন গেইয়ে। মা খাদিজা হয় দে, আঁর নবী সকালে বাইর অইলদি, আইজুকা ঘরত ন ফিরের, কি সুন্দর চেহারা মোবারক, আল্লার পৃথিবীত এডিল্যা সুন্দর আর উগ্গা নাই। সুবহানাল্লাহ হঅ না। তো বার মিক্কে ঘরর দুয়ারত আইলে উগ্গা খুশবু আইস্তো দে, মেশকো আম্বরর খুশবু। তো মা খাদিজা হদ্দে, এ খুশবু আঁর নবীত্তে ছাড়া আর কেউত্তে নাই। নিশ্চয় নুরুন নবী এডে আশেপাশে হনো হাইদ্দে আছে, ঘরত ন আইয়ের দে শরমে। ঘরত্তুন নেলি খুশবুয়ে খুশবুয়ে যাইয়েরে বেড়াইত ধরি ফেলাইতো, ধরিয়েরে ঘরত আনিয়েরে সুন্দর গরি, ঠান্ডা হালে গরম ফানি, গরম হালে ঠান্ডা ফানি দি, ভালাভাবে ফইজ্জা ফরিষ্কার গরাইয়েরে, সুন্দর গরি বিছানা দিয়েরে, বিছানাত বোয়াইয়েরে, ভিতর কুলুত্তুন যাই গরম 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 হানা ফিনা আনি দি, ঢাকদি বই বই হানা ফিনা দিয়েরে, এনকি মাছ দিলি কেডাইনও বাছি বাছি দের, সুন্দর সুন্দর জবানে কথাবার্তা হর। আতিক্কা নুরুন নবী আতত্তুন হানার গরম রাখিয়েরে, বিবির চেহারা উজু চাই হদ্দে, বিবি রে, আঁত্তে মাও নাই, বাফও নাই, আঁত্তে নাই বুলি হইতে আফনজন কেউই নাই। আল্লায় তোঁয়ার মতো একজন আফনজন মিলাই দিয়ে দে। তোঁয়ার কথাবার্তায় আঁই এত বেশি মুগ্ধ অই গেই দে। ও বিবি, আঁর সারা দিনর দুঃখ কষ্ট বেয়াক্কিন ঝরি গেইয়ে। বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই যার ঘরত উগ্গা নেককার বিবি আছে, ইতার ফোয়াল্লাই ঘর ইয়ান বেহেস্ত। زنِ بدخو سرای مردان کو، ہم در عالم است دوزخ او۔ যার ফোয়াল্লাই উগ্গা নেককার বিবি মিললে, ইতার মইধ্যে ঘর ইয়ান বলে বেহেস্ত। আর যাল্লাই উগ্গা বদকার বিবি মিললে, ইতাল্লাই দুনিয়া ইয়ান সরাইহানা। ইয়ান বউত জাহান্নামর এক্কান টুকুরো। মানুষর সারা দিনর দুঃখ হষ্ট শান্তি ফায় দে ঘরত আইলে, ঠিক না বেঠিক? বউফোয়ার চেহারা দেইলে শান্তি ফায়। এতাল্লাই এই মা খাদিজা বউত দিন বাদে এই ঘরর মইধ্যে তিন্নো মরদ ফোয়া, উগ্গুয়ার নাম কাসেম, উগ্গুয়ার নাম তৈয়ব, উগ্গুয়ার নাম তাহের, রিদওয়ানুল্লাহি তাআলা আজমাইন। আবার চাইরগুয়া মাইয়াফোয়া, উগ্গুয়ার নাম জয়নব সৈয়দা, উগ্গুয়ার নাম উম্মে কুলসুম, সৈয়দা রোকেয়া, উগ্গুয়ার নাম খাতুনে জান্নাত মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা। আহা, এই সমস্ত ফোয়াছাইয়ুন ফেলাই মা খাদিজা বলে হঠাৎ গরিয়েরে এন্তেকাল অই গিয়ে গই, ইন্না লিল্লাহি। হুজুর হাঁদের, বেশি বেশি হাঁদের। ঘর কেনে আঁধার অই গেল। আঁর নূর নবীর দুনো চোগর ফানি ফরদ্দে, সিনা ভরি যার। শেষ প্রান্তে হবর হড়ে দিবো, কাফেরর রাইজ্য। ফাআরর সিঁড়ির উঅর উগ্গুয়া ফাত্তর হাডি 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 হয়েকজন সাহাবা অইয়ে দে মাত্র ইসলামী দল, ইতারা যাইয়েরে কবর খুঁড়িল, কবর খুঁড়িয়েরে এলা যেত্তে বলে সুন্দর গরি গোসল দিয়াইয়েরে লই গেল। এত্তে জানাজার হুকুম ন অইয়ে, জানাজা ন অইয়েত্তে যেত্তে বলে কবরর ফারত লই গেইয়ে, সাহাবারে, আঁর বিবিরে দফন ন গইজ্জুম, রাখি দঅ। আগে হন কবরত আঁর খাদিজা কিয়ামত ফইজ্জন্ত থাকিবো। আঁই কবর ইবার মইধ্যে একবার নামি চাইয়ুম। আল্লাহর মাহবুব রসুল বলে ইবার ভিতরে নামি গেইয়ে, নামিয়েরে চাইরোদি চাই চিতিয়েরে উগ্গুয়া মইয়তরে যেডিল্লা শোয়াই দে, আল্লাহর নবী বলে কবরর ভিতরে এডিল্লা শুই গেইয়ে গই। অনেকক্ষণ শুই থাকনর ফর ফিডেদি মোহর নবুয়ত আছে দে, ইবা যেত্তে কবরর লয় বাজি গেইয়ে, লামকানর খুদাত্তে রহমতর দরিয়ার জোয়ার আই গেইয়ে। সুবহানাল্লাহ। ডাক দি জিবরিল দৌড় দে, আঁর বন্ধু খাদিজার কবরর ভিতর ফরি রইয়ে। এবেলা যাইয়েরে হই দে, ইয়ান আর কবরস্থান ন, ইয়ানর নাম রাখিলাম দে আঁই খোদায় জান্নাতুল মুআল্লা শরীফ। মা খাদিজার কারণে এই মক্কা শরীফর কবরস্থানর নাম অইয়ে দে জান্নাতুল মুআল্লা শরীফ। তখন বলে রসুল খুশিয়ে উডিয়েরে চোগর ফানি ফুছি, সাহাবা, এলা আঁর বিবিরে শোয়াই দি মিক্কা দঅ। কিয়া? অ রসুল, এতন হাইন্দন দে কিল্লাই? হদ্দে যেতক্ষণ আঁর খোদায় আঁর বিবির কবররে বেহেস্ত ডিক্লারেশন ন গরে, এতক্ষণ আঁই ন শোয়াইলুম দে। আল্লাহ যেত্তে বেহেস্ত ডিক্লারেশন গরি দিয়ে, তখন শোয়াই দিয়ুম দে। অ সাহাবা, ইবা আঁর হডিল্লা বিবি জানো, যিবা আঁরে ধন দিয়ে, দৌলত দিয়ে, জীবন দিয়ে, যৌবন দিয়ে, বেয়াক্কিন আঁই নবীর কদমত কোরবানি দিয়েরে। ইবা আঁর কদমত কোরবানি দিয়েরে, আজি দুনিয়াত্তুন ফর্দা অই গিয়ে দে, ইবারে আঁই কি দিয়ুম? এতাল্লাই খোদাত্তুন এক্কান বেহেস্ত খুঁজি লই দি দে। ইন হনোদিন দুশমন রসুল অক্কলে হইবো না? খালি নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা কুলুপ গরো। মা খাদিজা যেত্তে এন্তেকাল অই গেল, হুজুরর ঘর আঁধার অই গিয়ে। বাড্ডদি মহব্বত গইত্তো দে উগ্গুয়া চাচা আছে, যদি ইবা কলমা ন ফরে, খাজা আবু তালেব। হঠাৎ গরি ইবা বলে এন্তেকাল অই গিয়ে। এহন ঘরদিও আঁধার, বাআরদিও, ওবা মাইত্তো না, ঘরদিও আঁধার, বাআরদিও আঁধার। কাফের অক্কলে নির্যাতন গরের, মক্কা শরীফত তো হনো শান্তি ন ফার। শেষ প্রান্তে রসুল হদ্দে, আঁই আর মক্কা শরীফ থাইকতাম ন। তাইফর জমিনত যাই অইলেও ইসলামর দাওয়াত দিত ফারি নি চাই, ইসলামর দাওয়াত্তান তারারে ফোঁছাইত ফারি নি চাই। তাইফর জমিনত গেইয়ে দে, এডেও তারা বেশাবেশি নির্যাতন চালাইয়ে দে। এক পর্যায়ে রসুলে পাকর মাথা ঠাস গরি ফাড়ি ফেলাইয়ে। সুবহানাল্লাহ। নাউজুবিল্লাহ। নাউজুবিল্লাহ। রক্ত ফইজ্জে দে। চিচ্চিরে দুঁর দি দে। আল্লাহ হদে, জিবরিল, দুঁর দে। বন্ধুর এই নুরানি খুন মোবারক যদি তায়েফর জমিনত ফরে, আঁই কিয়ামত ফইজ্জন্তল্লাই মৃত ঘোষণা গইজ্জুম। ফল ফুরুট অইতো ন, খানা ফিনা তৈয়ার অইতো ন। তুই অ জিবরিল দুঁরি যাই, আঁর বন্ধুর খুন মোবারককিন এক্কানা সামালি ফেলা। জিবরিলে বলে এত বেশি দ্রুত আইস্যিল দে, আইয়েরে খুন মোবারককিন সামালি ফেলি দে, এক ফোঁড়া জমিনত ফইত্তো ন দে। বড় গরি হঅ সুবহানাল্লাহ। হুজুর বলে বেহোঁশ অই গিয়ে। সাহাবা হয়েকজন আছিল, ইতারার কোলর ভুতর। ফাআরর জোড়ার ভুতর যাইয়েরে এনে লুকি রইয়ে। শয়তান ফাআরর সিঁড়ির উঅরে উডি এই স্টেজ ফান অইবো, ফাত্তর এক্কান গড়াই দির। ইয়ান গইজ্জাইতে গইজ্জাইতে গেলে নবীরেও ফিছি ফেলাইবো, উয়ার সাহাবা আছে দে ইতারারেও ফিছি ফেলাইবো। আল্লাহ হদে, জিবরিল, তুই তো আঁর বন্ধুর ঢাকে আছস, উঅর মিক্কা চা, ফাত্তর এক্কান আইয়ের দে। ইয়ান আটকাছো না। এই এতর এক্কান ফাত্তর দিয়েরে, ইয়ানর তলদি ঠেক দিয়ে দে। আল্লাহর কুদরতর নিদর্শন, আইজো ফইজ্জন্ত ফাত্তর ইয়ান এডিল্লা ঠেক অবস্থাত রই গিয়ে। হাজি অল ওমরাত গেলে বা হজত গেলে, কাফেলার মুরুব্বি অলে চেষ্টা গরে হাজি অলরে ইন দেখাইবাল্লাই। ওই সব ফাত্তর ইয়ান এরি। ইয়ান গড়াই দিল দে রসুল ফিছি ফেলাইবাল্লাই। আইজো আছে। ফাআর ইবার নাম অইয়ে দে, জাগার নাম অইয়ে দে মাকামাতুল মাসনা, তায়েফর মইধ্যে। বউত হতন বাদে হুজুরত্তু হুঁশ আইস্যে। হুঁশ আইস্যে আর আল্লাহ হদ্দে, অ জিবরিল, আঁর বন্ধুত্তু ফুছার ল, এই বড় বড় ফাআর দুনুয়ার মাঝে তায়েফবাসী বেগ্গুনরে ডেকাই আনি, ফাআরর মাঝেদি ফেলাই, মরিচ বাড়ে দে এডিল্লা হনো বাড়ি ফেলাইয়ুম না কেন আঁর বন্ধুত্তু ফুছার ল। আজিয়া ধ্বংস গরি ফেলাইয়ুম তায়েফবাসীরে। শুধু আঁর বন্ধুত্তু এজাজত ল। তা আল্লাহর নবী হদ্দে, আল্লাহ, অনে আঁরে রহমতুল্লিল আলামিন হইয়েরে জমিনত ফাটাইয়্যো। আজিয়া আঁর ফক্কত্তুন গজব কেনে দিয়ুম? আল্লাহ, তুই গফুর রহিমে, তারারে এক্কানা হেদায়েত গরো। আল্লাহুম্মা ইহদি কওমি। আল্লাহ, তুই তারারে হেদায়েত গরো। আল্লাহ, তারা ন বুঝি আঁরে মাইজ্জে, তারা জাহেল, তারাত্তে হনো এলম কালাম নাই। আল্লাহ, তুই তারারে হেদায়েত গইল্লে, এক ব্যক্তিও যদি কলমা ফড়ি ফেলাই দে, কিয়ামত ফইজ্জন্ত আঁই রসুলর রক্ত ঝইজ্জে দে, ইনর বদলা ফাইয়ুম। একজন ব্যক্তি কলমা ফইল্লে অইবো। আল্লাহ, তুই মারি ফেলাইলে কলমা হনে ফড়িবো? এদিন বলে নবীর সমস্ত গোস্সা বেয়াক্কিন হজম গরি আল্লাহর হাছে দোয়া ইয়ান গইজ্জে। হযরত মা আয়েশা সিদ্দিকা, ইবা যেত্তে আঁর নবীর বিবি অইয়ে, তে ইবা একদিন ফুছার লদ্দে, রসুল, এক্কান প্রশ্ন গরিত ফাইজ্জুম না? হদ্দে কি? হয় যে, দুনিয়ার মাইজ্জে হষ্ট কি জিনিস? হদ্দে বিবি, হষ্ট অইয়ে দে গোস্সারে হজম গরি ফেলন। তে অ রসুল, অনে হনোদিন গোস্সা হজম গইজ্জন না? হদ্দে হ্যাঁ, গইজ্জিলাম। তাইফর জমিনত যেদিন আঁরে মাইজ্জিল, এদিন আঁই গোস্সারে হজম গরি আল্লাহর হাছে দোয়া গইজ্জিলাম, তারা হেদায়েত অইবার লাই। কিন্তু আঁর বেশি হষ্ট অইয়ে এদিন। আঁত্তে এন অফমান লাইগ্যে, এন গরি আঁরে মাইজ্জে, আঁর মাথা ফাড়ি দিয়ে। তই হুজুর তাইফর জমিনত্তুন আস্তে ধীরে গরি আই ফেলিল। যেদিন না আইয়েরে মক্কা শরীফ ফোঁইছ্যে, এদিন না রজব মাসর 26 তারিখ আছিল। রজব মাসর 26 তারিখ। আল্লাহর ঘরর দরজা ধরিয়েরে বেড়াই ধরি, হুজুরর চেহারা মোবারক অনর আল্লাহর ঘরর দেওয়ালর লয় বাজাই দিয়েরে, লেদা ফোয়া বেড়া বেড়া কাঁদে দে, এডিল্লা কাঁদি কাঁদি হদ্দে, আল্লাহ, আঁই তো এ ফইজ্জন্ত তুই যেতিন ফরীক্ষা দিয়স বেগ্গিন দি, এক্কানো তো ফিছফা ন অই। আল্লাহ, আর হতিক্কিন ফরীক্ষা তুই তোর বন্ধুল্লাই রাইক্কোস। আজিয়া এক্কানা হফিলাবি দে, আল্লায় ফরিক্কা বিয়াগ্গিন দিবাল্লাই তৈয়ার আছি দে, আল্লায় ফিছপা অইতাম ন, আঁই হতাক্কান ফরিক্কা দঅন ফরের শুধু হবি দে। আল্লাহ তোত্তুন আজিয়া রাতে সোয়াল গরির দে, হতাক্কান ফরিক্কা আঁত্তে আর দঅন ফরিবো? আল্লাহ, ফরিক্কা তো বউত দি ফেলাইলাম, হইলজার টুরা ফুতানিরে দুনিয়াত্তুন লই গেলে গই। আল্লাহ, যে বিবির আদরে আঁই মুগ্ধ অইতাম, আঁর বিবি উয়া এন্তেকাল অইয়ে, ঘর আন্ধার অইয়ে, যে চাচা আঁরে কাফের অলর লাই ফর্দা আছিল, ইবা দুনিয়াত্তুন গেল গই। আল্লাহ, তাইফর জমিনত গেলাম দে আঁরা মাইর খাইর, মক্কা শরীফর জমিনত নির্যাতন চলের। আল্লাহ, হড়ে যাইলে শান্তি ফাইয়ুম তুই হ। আল্লাহ, তো দুনিয়া অশান্তির বাজার অইয়ে। তই আল্লাহত্তে বলে রহমতর দরিয়ার মইধ্যে জোয়ার আইস্যে। ডাক দি হঅদে, জিবরিল, তুই দুঁর দে, গুরা ফোয়াইন সামালি ন ফারে দে না। ও জিবরিল, তুই দুঁর দে। তুই আসমানি জগতর ফেরেস্তা বেয়াগ্গুনরে ডাকি ফেলা। তুই অইয়স দে সাইয়্যিদুল মালায়েকা, ফেরেস্তা অলর গভর্নর। বেয়াগ্গুনরে ডাক, ডাকিয়েরে হ, প্রথম আসমান অইতে সাত আসমান ফইয্যন্ত লেওয়ায়ে হামদর ফতাকা লইয়েরে দোনো পাশে সারিবদ্ধ অইয়েরে থিয়াই যাইবাল্লাই। তো এবং নবী অলরে হবি দে, জলিল কদর পয়গাম্বর যিউন, এউনরে হবি দে প্রথম আসমান অইতে সপ্তম আসমান ফইয্যন্ত দুয়ারে দুয়ারে স্টেজ বাঁধি আঁর নবীল্লাই অপেক্ষা গরিবাল্লাই। ইয়ার ফরে আসমানি জগৎ সাজাইয়েরে তুই বেহেস্তত যাবি, বেহেস্তত্তুন উগ্গুয়া বোরাক লবি, বেহেস্তত্তুন বন্ধুল্লাই উগ্গুয়া ফোশাক লবি। তারফরে আঁর বন্ধুরে মক্কা শরীফর জমিনত্তুন সাজাই ফারাইয়েরে, ও জিবরিল, তুই বোরাকত গরি লইয়া আবি। যেদ্দুর আইলে তোর ক্ষমতায় ন কুলাইবো, বোরাকর ক্ষমতায় ন কুলাইবো। ইত্তুন আঁই রফরফর মাধ্যমে আঁর বন্ধুরে লামকানত আনিয়েরে, আঁই খোদার কুদরতর হইলজা লই বাজাইয়েরে, এমন ভাবে সান্ত্বনা দিয়ুম দে, অতীতে যেতাক্কেন হষ্ট আঁর বন্ধুয়ে গইজ্জে, বেয়াক্কিন ভুলাই ফেলাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। এইয়ান অইলদে মেরাজর সূচনা। মেরাজ কিল্লাই গরাইয়ে? ইয়ানর সূচনা অইলদে ইয়ান। দুনিয়া অশান্তির বাজার অইয়ে দে, আল্লায় বন্ধুরে লই যাইয়েরে শান্তি দেদ্দে। তে এইয়ান বড় আশ্চর্যজনক বিষয় দে, ইয়ানল্লাই সুবহান শব্দ ব্যবহার গইজ্জে। কিল্লাই জানো? আঁই যদি ফুছার লই, বা, অনর তো উগ্গুয়া ঝির ঘরর নাতি অইয়ে। ইবা উনিলে হইবো দে আলহামদুলিল্লাহ। ওবা, কি হইবো দে? আলহামদুলিল্লাহ। ওবা, দরব আলীর বেটা অলে বড় মেজ্জান দিয়ে হাইয়েরে খুশি অইয়্যে নে? আলহামদুলিল্লাহ। হনো উগ্গুয়া ইমানদার মারা গেইয়্যে, উনিলে হঅন ফরিবো দে ইন্না লিল্লাহি। উজিট হাইয়েরে ফরি গেইয়্যে, হঅন ফরিবো দে ইন্না লিল্লাহি। হনো কিছু আজি গেইয়্যে, হঅন ফরিবো দে ইন্না লিল্লাহি। এই মাহফিলত বড় সুন্দর উগ্গুয়া মানুষ আছে, বেশাবেশি সুন্দর। তই ইবারে দেইলে হঅন ফরিবো দে মাশাআল্লাহ। অবুক, ইবারে কেন আল্লাহর কুদরতর আতে বানাইয়্যে আল্লাহ। কেন না? আঁই যদি হই, ওবা, আঁর লগে হালি এক্কানা শহরত যাইবেন নি? হঅন ফরিবো দে ইনশাআল্লাহ। মানে, তো সুবহানাল্লাহ হত্তে হইবে? হদে এই বর্মার মইধ্যে 20 তালা এক্কান বিল্ডিং অইয়্যে, 20 তালা। তইলে গোডা চন্দনাইশত আইজো 20 তালা ন অয়। তো 20 তালা বিল্ডিং ইয়ান দেখিলে মাত্তর হঅন ফরিবো দে সুবহানাল্লাহ। আশ্চর্য কারবার। এদ্দুর উচুল ঘর কেনগরি বাঁধিল, কারিগর হন আছিল, মিস্তিরি হন আছিল? সুবহানাল্লাহ। কিন্তু আঁরা ইয়ান হনি ন শিকি দে, আঁরা হই দে, মা রে মা, অবুক, এই বিল্ডিং হনে বাইন্ধি দিরে? তে আশ্চর্যজনক বিষয় যে সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম من المسجد الحرام إلى المسجد الأقصى। রাইতর অদ্দক, ফুরা রাইত ন, রাইতর কিছু অংশর ভিতরে আল্লাহর মাহবুবরে আল্লায় লই যাইয়েরে আরশ কুরসি, লৌহ কলম, বেহেস্ত দোজখ বেগ্গিন দেখাইয়েরে, আল্লাহর গোফন বেগ্গিন ওপেন গরিয়েরে, এই ফজরর নামাজ বরাবর বাইতুল্লাহ শরীফ ফরিবার সুযোগ দিয়ে দে। ইয়ান বড় আশ্চর্যর বিষয় আছিল দে। এত দ্রুত কোটি কোটি মাইল কেনে গেল, এত দ্রুত কোটি কোটি মাইল কেনে সফর গরি আইল, ইয়ান বড় আশ্চর্যর বিষয় দে। এতাল্লাই আল্লায় ব্যবহার গইত্তে হইয়ে দে, সুবহানাল্লাজি। কোরআন শরীফে কি সুন্দর তফসির গরের। সুবহানাল্লাজি আসরা। আসরা কা হয়? নবীরে লই গেইয়ে দে ইয়ান তো আজহাবা হন আছিল। আজহাবা মানে আল্লায় লই গেইয়ে। আর জাহাবা মানে নিজে গেইয়ে। কিন্তু ইয়ান দে আসরা কা হয়? হদে ইয়ান বন্ধুল্লাই, ইয়ান এদিন বড় আনন্দ এবং খুশির বিষয় আছিল দে। সিররুন মানে খুশি, এক সিররুনত্তুন আসরা ব্যবহার গইজ্জে দে। আজি আঁর বন্ধুল্লাই খুশির দিন, বড় আনন্দর দিন। আঁর বন্ধু আল্লাহ পর্যন্ত সফর গরের, লামকানর খোদারে আঁর বন্ধু খোয়ালর চোখ দিয়েরে দেখি ফেলাইবো, ডাইরেক্ট বেহেস্ত দেখি ফেলাইবো, বেহেস্তর নিয়ামত দেখিবো, দোজখর সাজা দেখিবো। ইয়ান আঁর বন্ধুল্লাই বড় খুশি, কিল্লাই আঁর বন্ধুর আগে ফিছে ফেরেস্তা অল থাকিবো, আঁর বন্ধুরে নবী অলে রিসেপশন গরিবো, আঁর বন্ধুরে বেহেস্তর ফেরেস্তা অলে রিসেপশন গরিবো। ইয়ান আঁর বন্ধুল্লাই বড় খুশির ব্যাপার দে। আল্লায় বলে, হইয়ে দে আসরা। বড় গরি হঅ। সুবহানাল্লাহ।